Yeah, what about Mrunal? Who is your family star in your family? My dad, of course. Sacrifices that he's made for us. I've changed 11 schools. He's had transferable jobs. There were days where I would cry for my father because he was away from us. There was a point where he just gave up and he's like, you know what, I want my family together because the kids are growing. They need the love, they need all the appreciation. And sometimes we don't realize that if I'm weak, if I'm unwell, my dad can't be weak at the same time. He has to put up a face where he's strong, he's giving you more confidence. There is this word in Marathi we call katkasar, which means cost cutting. So I don't know how my father took care of three kids, their education, my grandmother who had paralysis. His father was used to be unwell in the later stage of his time. But he would never make us feel that if whenever I ask something, Dad, I want this drawing kit. Never he said no to anything. He'll always make sure that he will always be smiling, always be giving you positive strength. And grandma got a paralysis. He's like, it's okay. We'll do something. We'll work it out. Till the last date, he did not show that fear. When you see the mentor is shaky or is afraid or is scared, then you start feeling like underconfident. Okay. But as my family star, he's always provided us, no matter if he had it or not. And you know what the best part about this is? One of the reasons why I couldn't say no to this film is because every scene that sir narrated, I could see I had some memories. I had the vision. Scooter, petrol kam ho jata tha. Wo aise side mein bend karte the. Fir wapas do aur kick maro. Ho jayegi. Agar thoda sa jerk aata tha to hilate the. You know, I think what you told. Yeah, my story. Exactly. But he would, that's what the family star is. And in every family, there can be a mother, there can be a brother, sister, someone or the other. I think through this film, it also made me realize that I have taken my father for granted. You know, hum to kehte ki haan, maa-baap ki duty hai karna, but no, they've gone through a lot. And I think through this film, we will be able to celebrate our family stars. For me, like, my mother is like my family star. Like now, అంటే ఇప్పుడు ఏ ఈరోజు మైండ్ సెట్ కానీ లైక్ వాట్ ఎవర్ నేను ఏదైతే అది మా మదర్ అనమాట. సో నాన్నగారు ఉంటారు, లైక్ తన పని ఏదో తను చూసుకొని అలా ఇది. బట్ అమ్మ ఎప్పుడు లైక్ అన్ఫార్చునేట్లీ లేదు, తను చనిపోయారు. సో నా 20 ఇయర్స్ అప్పుడే చనిపోయారు. సో నాకు గుర్తున్నదంతా ఏంటంటే లైక్ వెనవర్ ఇప్పుడు ఊళ్ళో పల్లెటూరులో మా అత్తలు మా మేనత్తలు వాళ్ళు వీళ్ళు సరదాగా ఏదైనా లైక్ నన్ను ఏదైనా అంటూ ఉంటే చూడండి నా కొడుకు ఎంత గొప్పవాడు అవుతాడు. ఐ డోంట్ నో వాట్ ఈస్ యర్ కాన్ఫిడెన్స్ ఆన్ మీ. ఐఎమ్ జస్ట్ అబౌవ్ యావరేజ్ స్టూడెంట్ అండ్ ఏం అంటే స్పోర్ట్స్ సైడ్ ఎక్స్ట్రీమ్ ఉండేది కాదు, లైక్ ఏది పెద్ద ఎక్స్ట్రీమ్ ఉండేది కాదు. ఒక అబౌవ్ యావరేజ్ నేను అన్ని విషయాల్లో. బట్ షీ యూజ్ టు టెల్ మీ ఏ చూడండి నా కొడుకు ఎంత గొప్పడు అవుతాడు అని. లైక్ నాకు తను ఉన్నప్పుడు అది నాకు అర్థమయ్యేది కాదు, తను చనిపోయి వెళ్ళిపోయాక లైఫ్లో అప్పుడు అరే నిజంగా ఇలా అనిందిగా మా అమ్మ సరే ఏదో ఒక సాధిద్దాం లైక్ అంటే అప్పుడు లేదంటే ఏ కాంపిటేటివ్ ఎగ్జామ్స్ రాసుకుని బ్యాంక్ టెస్ట్లో అవో ఇవో లైక్ వెళ్ళి ఉండేవాడినేమో. బట్ అప్పుడు నోనో అంటే మా అమ్మ నన్ను నమ్మింది, అంటే తన నా కొడుకు గొప్పడు అవుతాడని నమ్మింది. సో నేను ఐ షుడ్ డూ దట్ అట్లీస్ట్ తను ఎక్కడున్నా నన్ను చూస్తుంది. సో అలా నా వరకు వస్తే లైక్ మై మదర్ ఈజ్ మై ఫ్యామిలీ స్టార్. సూపర్. మాకు మా ఫ్యామిలీలో కూడా మదరే. ఓకే, వెరీ గుడ్ సార్. సో ఫాదర్ ఆల్మోస్ట్ ఇస్ 18 ఇయర్స్ కంటిన్యూగా సర్పంచ్. అండ్ రెడ్డి ఫ్యామిలీ అవ్వడం వల్ల విలేజ్లో శిరీష్ వాళ్ళ ఫ్యామిలీ మాది రెండే బ్రదర్ మా నాన్న మా పెదనాన్న ఇద్దరే ఫ్యామిలీ. సో నాన్నది మెల్లిగా ఆయనకి ఇవ్వడం అలవాటు. అలా ఇస్తూ ఆల్మోస్ట్ ల్యాండ్స్ అన్నీ స్పెండింగ్కి వెళ్ళిపోయాయి. సో అప్పుడు పెద్దన్నయ్య ఒక్కడు హైదరాబాద్ వచ్చి ఉంటే చిన్నన్నయ్య నేను ఊర్లో ఉంటే బీడీలు చేసి ఫ్యామిలీని నడిపాయి.
అప్పుడు అలా చూస్తుంటే కొన్ని అంటే మనీ వాల్యూ ఏంటి అనేది మెల్లిగా ఎదుగుతున్నా కొద్ది, మై ఏజ్ ఆఫ్ 15 ఇయర్స్ నేను హైదరాబాద్ వచ్చేసాను. సో 10th ఎగ్జామ్ రాసి అక్కడి నుంచి మెల్లిగా ఫ్యామిలీ ఆటోమొబైల్ నుంచి అలా మేము ముగ్గురు బ్రదర్స్ ఆటోమొబైల్తో గ్రో అవుతూ వస్తే ఎంత హ్యాపీ అంటే, ఇప్పుడు నువ్వు సినిమాలో ఒక డైలాగ్ పెట్టావు, అరే రాజు నువ్వు బాగుండాలిరా, మా అమ్మ ఇప్పటికీ ఎప్పుడైతే నేను బయటికి వెళ్ళినా ఎటన్నా వెళ్తున్నా ఇది చెప్పేసి పంపిస్తా. సో అంటే ఎందుకు మనం కనెక్ట్ అవుతామంటే ఇట్స్ ఆల్ ఇస్ ఎవ్రీథింగ్ ఇన్ అ పర్సనల్ లైఫ్. మనం ఎదిగి ఇక్కడ ఉన్నా ఎక్కడికి వెళ్ళో స్టార్ట్ అయినప్పుడు మన ఫ్యామిలీ పుష్ లేకుంటే రామ్, మదర్ ఫాదర్ బ్రదర్ సిస్టర్ ఎవరన్నా ఎవరో ఒకరు మనని అలా ఎంకరేజ్ చేస్తుంటేనే, మనం పుష్ చేస్తుంటేనే విల్ రీచ్ దిస్ పొజిషన్. వెల్ వీఆర్ ఆల్ ఆఫ్ అస్ ఎక్కడికి వెళ్ళో జర్నీ స్టార్ట్ చేసే వీఆర్ హియర్. సో మనందరం కలిసి ఇప్పుడు ఒక ఫ్యామిలీ స్టార్ అని ప్రేక్షకులకు ఇస్తున్నాం కాబట్టి నాకు ఎమోషన్లోకి వెళ్ళిపోయా. సో పరుగు టైంలో నేను అడిగా మిమ్మల్ని, పరుగు టైంలో సారు నేను భాస్కర్ దగ్గర వర్క్ చేసేటప్పుడు రోజు సార్ అప్పటికే ఈయన కొంచెం బొమ్మరిల్లు కొత్త బంగారు లోకం అంటే లైక్ 5 ఇయర్స్ అయింది లైక్ హీఈస్ క్రాకింగ్ ఢిల్ ఆర్యా భద్రా. అప్పుడు నేను అడిగా సరే ఏంటి సార్ మీరు, నేను అస్ట్ చీఫ్ అసోసియేట్ అనమాట ఇప్పుడు నా దగ్గర సీతారాం ఎలాగో భాస్కర్ దగ్గర ఎలాగో అనమాట. సో అప్పుడు ఈయన ఎర్లీ మార్నింగ్ బర్డ్ అనమాట, 4:30 అంటే 1:30 వరకు సిట్టింగ్లో ఉండి మళ్ళీ 4:30 లేచి వాకింగ్కి వెళ్ళాడు ఈయన కొడైకెనాల్. ఏంటి ప్రొడ్యూసర్ కదా ఈయన, ఈయనకి అంత కొద్దిగా ఎక్కువసేపు పడుకోవచ్చు కదా, మేము అంటే అస్టెండ్ అయ్యట్లు మేము లేచి వెళ్ళాలి, మేము కారు ఎక్కుతూ ఉంటే ఈయన వాక్ చేస్తూ వచ్చేవాడు అనమాట చీకట్లో. నేను అప్పుడు ఇంట్రెస్ట్ కలిగి ఒక రోజు కొంచెం చనువుగానే ఉండేవాడిని. సో అప్పుడు అడిగా ఏంటి సార్ అసలు మీరు, అంటే విచిత్రంగా అనిపించింది నాకు కాసేపు పడుకోవచ్చు కదా, పని మాకంటే తప్పదు జీతం తీసుకుంటున్నట్టు వెళ్ళాలి 4:30 లేచి ఈయనకేంటి అంత అనుకుంటుంది. సో అప్పుడు ఇవన్నీ చెప్పారు నాకు ఈయన క్లియర్గా ఎలా, అప్పటి నుంచి నాకు రెస్పెక్ట్ అనమాట దిల్రాజు గారు అనగానే లైక్ అంటే ఏదైతే మన ఫ్యామిలీ స్టార్ ఉందో నాకు అప్పటి నుంచే ఉంది కొంచెం ఈయన ద వే ఇది. అండ్ లైక్ అంటే మనకు ఈ ఫిలింకి అంటే మనందరం ఇప్పుడు నువ్వు నేను మృణాలు రాజు సారు అంటే భగవంతుడు హెల్ప్ చేయడం, సో అదే ఇదే ట్రస్ట్ లైక్ అలాగా నాకు దొరికిన టీమ్ కానీ లైక్ అదే మోహనన్ గారు కానీ కెమెరామెన్ ఎడిటర్ వెంకటేష్ గారు అయితే ఇంకా స్టిల్ ఈ రోజుకి వాసువర్మ అయితే లైక్ 10 మంత్స్ ఈ డెడికేటెడ్ హిస్ దిస్ థింగ్ అండ్ నా డిపార్ట్మెంట్ అండ్ ఈ అంటే నీ డిపార్ట్మెంట్ కానీ మృణాల డిపార్ట్మెంట్ కానీ ఎక్స్ట్రీమ్ వెదరు అసలు లైక్ ఫిజికల్గా మెంటల్గా లైక్ ఈ దిస్ ఫిలిం డిజర్వ్స్. సో దట్స్ వై ఐమ్ వెరీ కాన్ఫిడెంట్ అండ్ వెరీ హ్యాపీ. పనిచేసిన ప్రతి ఒక్కరు ఈ సినిమా అంత పాజిటివ్ కావాలనే ఉంటారు ఉంది. సో దాని గురించి ఇక డౌట్ లేదు, ప్లీజ్ వెయిట్ అండ్ వాచ్ ఆన్ April 5th ఆఫ్టర్ 21 ఇయర్స్ నా ఎక్సైట్మెంట్ అది ఇంట్రెస్టింగ్.